3 వారాలకు పైగా దగ్గు, జ్వరం గనక ఉంటే టీబీ అని అనుమానపడాలండి. వీరిలో ఆకలి తగ్గిపోవటం, బరువు తగ్గిపోవటం వంటి లక్షణాలు గూడా ఉంటాయి. ఈ వీడియోలో కనపడుతున్న పేషెంట్‌కి నెల రోజుల మించి జ్వరము, పొడి దగ్గుతో బాధపడుతున్నారండి. ఇంటి దగ్గర ఆర్ఎంపీ యాంటీబయాటిక్స్ వాడుతున్నా గానీ తగ్గకపోవటంతో నా దగ్గరికొచ్చారు. ఈ విధంగా జ్వరం, దగ్గు ఉన్న వాళ్ళకి కనిపెట్టడానికి చేసే ముఖ్యమైన పరీక్ష కళ్ళ పరీక్ష అండి. కానీ అతనికి పొడి దగ్గు ఉండటంతో అది సాధ్యపడలేదు. వెంటనే సీటీ స్కాన్ చేశాము. సీటీ స్కాన్‌లో చిన్న నిమ్ము ఉన్నదని కనపడిందండి. కానీ ఆ నిమ్ము ఏ రకం అనేది తెలుసుకోవటానికి బ్రాంకోస్కోపీ అనే ఒక స్పెషల్ పరీక్ష చేశాము. బ్రాంకోస్కోపీ ద్వారా వచ్చిన ఊపిరితిత్తుల్లోని ద్రవాన్ని పరీక్షకు పంపిస్తే అందులో టీబీ అని తేలిందండి. వెంటనే టీబీకి సంబంధించి మందులు పెట్టడంతో 2 వారాల్లోనే అతనికి జరం ఆగిపోయి, దగ్గు కూడా పూర్తిగా తగ్గిపోయి ఆకలి పెరిగింది. ఈ వీడియో ద్వారా నేను చెప్పేదేంటి అంటే ఎవరికైనా సరే ఈ విధంగా దగ్గు, జ్వరం ఉంటే ఇట్లా శాస్త్రీయంగా కారణాన్ని కనుక్కోవాలి. యాంటీబయాటిక్స్ వాడటం ద్వారా సమస్య పరిష్కారం కాదు.